아, 지금 뭐 하시는 중입니까? 팥빙수 먹습니다. 아, 팥빙수를 왜 먹는 겁니까? 속이 안 좋아서. 아, 속이 안 좋아서. 아, 아이스크림을 원래 좋아하시나 봐요. 네, 완전 좋아합니다. 완전 좋아하는데 더 자주 먹게 됐습니까? 아니요. 아, 좋아하는 걸 싫어하게 됩니다. 아, 좋아하는 거. 아, 그래도 아까 누워있을 때보다는 한결 표정이 괜찮아진 것 같아요. 얼마 안 갑니다. 얼마 안 갑니까? 10분 갑니다. 10분? 아, 다행입니다. 10분이라도 편안해져서 다행이군요. 오늘 병원에는 왜 갔습니까? 검진일이라 갔습니다. 아, 검진일. 아, 10주차라서 검진이라서 간 겁니까? 네. 선생님이 뭐라고 하시던가요? 힘들 때라고 합니다. 아, 뭐가 힘들 때라고 합니까? 체력적으로, 체력적으로, 입덧적으로, 입덧적으로. 그리고 늙어서 더 힘든 아, 거죠. 늙어서. 그랬군요. 큰애가 될 때만 해도 이러진 않았습니다. 아, 큰애라는 말은 지금 첫 번째 출산이 아닌가요? 이 나이에 첫 번째 출산 큰애가 큰애까지는 아니지만 못 납니다. 힘들어서. 그럼 둘째 출산인가요? 네, 늦둥이입니다. 늦둥이. 늦둥이. 아, 완전 늦둥이군요. 네, 완전 늦둥이입니다. 알겠습니다. 오늘은 이거 먹고 잘 잘 수 있을 것 같습니까? 약 먹고 잘 겁니다. 일단 약 먹고. 오늘 자기 전에 무슨 약 먹어야 됩니까? 입던 약 먹어야 됩니다. 입던 약. 알겠습니다. 입던 약이 이때까지 안 먹었습니까? 한 번도 안 먹었습니다. 왜 안 먹었습니까? 참아보려. 근데 지금은 도저히 못 참을 정도까지 된 겁니까? 살 수가 없습니다. 살 수가 없습니까? 그래서 선생님한테 지워달라고 했습니까? 아니면 선생님이 그냥 지워준 겁니까? 계속 먹으라고 합니다. 아, 계속 먹으라고 합니까? 언제까지 먹어야 된다고 합니까? 몸 좋아질 때까지. 지금 10주 차인데 언제쯤 좋아진다고 합니까? 이론상으로는 12주라고 합니다. 이론상으로는 12주. 알겠습니다. 장시간 촬영하는데 수고하셨습니다. 힘들어 진짜. 말할 힘도 없고.